హాయ్ అండి, వెల్కమ్ టు అవర్ సూర్యాస్ ఫుడ్ అండ్ బ్యూటీ ఛానల్. నేను మీ సూర్యచంద్రిక. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా చాలా బాగున్నాను. ఈరోజు జింజర్ గార్లిక్తో ఒక సూప్ని ప్రిపేర్ చేసి మీకు చూపించబోతున్నాను. ఈ సూప్ అయితే చాలా చాలా హెల్తీ. ఈ వింటర్ సీజన్లో మనకి కోల్డ్ కాఫ్ అనేది చాలా కామన్గా వచ్చే ప్రాబ్లం అన్నమాట. కోల్డ్ కాఫే కాకుండా ఫీవర్ వచ్చినప్పుడు మనకి ఏమీ తినాలనిపించదు కదా, నోరంతా చేదుగా ఉండి వికారంగా అనిపిస్తుంది. అటువంటి టైంలో ఈ సూప్ కనుక మనం తాగామంటే ఆ వికారాన్ని పోగొడుతుంది, వామిటింగ్ సెన్సేషన్ని పోగొడుతుంది. ఈ సూప్ వల్ల మన డైజెస్టివ్ సిస్టమ్ అనేది చాలా బాగుంటుందండి. గ్యాస్ ప్రాబ్లమ్స్ని కూడా క్లియర్ చేస్తుంది. ఈరోజు మనం ప్రిపేర్ చేసుకునే ఈ జింజర్ గార్లిక్ సూప్లో యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ ఉంటాయి, యాంటీ ఫంగల్ ప్రాపర్టీస్ ఉంటాయి, యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ కూడా ఉంటాయి. ఈ ప్రాపర్టీస్ అన్నీ ఉండడం వల్ల మనకి వచ్చే దగ్గు, జలుబు, ఈ గొంతు నొప్పి ఇటువంటివన్నీ కూడా త్వరగా తగ్గడానికి చాలా హెల్ప్ అవుతుంది ఈ సూప్. అటువంటి టైంలో కనుక జలుబు, దగ్గు వచ్చినప్పుడు కనుక మనం ఈ సూప్ తాగామంటే చక్కగా థ్రోట్ అంతా చాలా ఫ్రీగా అయిపోతుంది. ముక్కు దిబ్బడుంటే అంటే ముక్కులు బ్లాక్ అయిపోయి ఉంటాయి కదా, అది ఫ్రీ అయిపోతాయి. గొంతులో ఉన్నటువంటి గరగరు కూడా, అంటే గొంతులో కఫం ఉంటుంది కదా, ఆ కఫం కూడా బయటకు రావడానికి ఈ సూప్ అనేది చాలా హెల్ప్ చేస్తుంది. వీటన్నిటితో పాటు ఇమ్యూనిటీని పెంచుతుంది. అలానే డైజెస్టివ్ సిస్టమ్ ప్రాపర్గా వర్క్ అవుతుందండి. అంటే మనం తిన్న ఆహారము సరిగా జీర్ణమయ్యి ఎటువంటి గ్యాస్ట్రిక్ సమస్యలు లేకుండా కాపాడుతుంది అనమాట. ఈ సూప్ మనం తాగడం వల్ల ఎన్ని లాభాలు ఉన్నాయో చూసారా? ఇవే కాదండి, ఇంకా చాలా చాలా లాభాలు ఉన్నాయి. లేడీస్కి అయితే పీరియడ్స్ టైంలో పెయిన్ వస్తూ ఉంటుంది, చాలామంది కడుపు నొప్పితో బాధపడుతుంటారు. అటువంటి వాళ్ళకు కూడా ఈ సూప్ చాలా బాగా పనిచేస్తుంది. మన డైజెస్టివ్ సిస్టమ్ అంతా కూడా క్లియర్ చేస్తుంది అన్నమాట. ఎటువంటి డర్ట్ ఉన్నా కూడా లోపల మొత్తాన్ని బయటకు తీసేస్తుంది. మరి ఇన్ని ఆరోగ్య ప్రయోజనాలు ఉన్న సూప్ని మనం తప్పనిసరిగా ప్రిపేర్ చేసుకోవాలి కదా. కనీసం 10 రోజులకు ఒకసారైనా ఇటువంటి సూప్స్ కనుక మనం ప్రిపేర్ చేసుకొని తాగామంటే మన హెల్త్ అనేది చాలా చాలా బాగుంటుందన్నమాట. మనం హెల్తీగా ఉండాలంటే ఇటువంటి రెసిపీస్ మనకి తప్పనిసరిగా అవసరం. మన లైఫ్లో తప్పనిసరిగా మనం ఇటువంటి రెసిపీస్ని యాడ్ చేసుకోవాలన్నమాట. మరి ఈ సూప్ని ఎలా ప్రిపేర్ చేసుకోవాలో వీడియోలోకి వెళ్ళిపోయి తెలుసుకుందాం. ముందైతే అల్లము, వెల్లుల్లి మనం కాల్చుకోవటం కోసం నేను ఒక ఈ జాలి లాంటి గరిటెను తీసుకున్నాను. దానిలోకి ఈ అల్లం వెల్లుల్లిని వేసేస్తున్నా. వీటిని మనము స్టవ్ మీద పెట్టి కాల్చుకోవాలి. నా దగ్గర బొగ్గులు ఉన్నాయి, అందరికీ బొగ్గులు అవైలబుల్గా ఉండవు కదా, అందుకే స్టవ్ మీద కాల్చి చూపిస్తున్నాను. స్టవ్ మీద అల్లము, వెల్లుల్లి ఇలా పెట్టుకొని స్టవ్ ఆన్ చేసుకొని అల్లం వెల్లుల్లిని కాల్చుకుంటున్నాను. ఇలా మధ్య మధ్యలో అటు ఇటు తిప్పుకుంటూ అల్లం వెల్లుల్లిని కాల్చుకోవాలి. మీ దగ్గర కనుక బొగ్గులు అవైలబుల్గా ఉంటే బొగ్గుల మీద కాల్చుకోండి. ఆ బొగ్గులతో కాలిన ఫ్లేవర్ ఇంకా బాగుంటుంది, మంచిగా స్మోకీ ఫ్లేవర్ వస్తుంది. అల్లం వెల్లుల్లి రెండు కూడా ఇలా మనం కాల్చుకుంటూ ఉండాలి. చూడండి, నాకైతే ఇక్కడ అల్లము, వెల్లుల్లి రెండు కూడా మంచిగా కాలాయి. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేసేసుకుంటున్నాను. స్టవ్ ఆఫ్ చేశాక ఒక గిన్నెలోకి కొన్ని వాటర్ తీసుకుంటున్నాను. వాటర్ తీసుకొని దానిలోకి ఇప్పుడు మనం కాల్చుకున్నటువంటి అల్లము, వెల్లుల్లిని మనం యాడ్ చేసుకోవాలి. వెల్లుల్లిని అయితే పక్కన పెట్టుకొని అల్లం ఒకటే నేను ఈ వాటర్లోకి యాడ్ చేసుకున్నాను. ఈ వెల్లుల్లిని మనం పీల్ ఆఫ్ చేసుకోవాలన్నమాట. మనకి మంచిగా కాలిపోయింది కనుక మనకి వెల్లుల్లి మీద ఉన్న తొక్క ఈజీగా వచ్చేస్తుంది. ఇలా డివైడ్ చేసుకొని వెల్లుల్లిని కూడా నేను ఇక్కడ వాటర్లోకి వేసేసుకున్నాను. వాటర్లోకి వేసుకున్న తర్వాత వెల్లుల్లి మీద ఉన్న పొట్టును మనం తీసేసుకోవాలన్నమాట. మనకి కాల్చుకున్నాం కనుక ఈజీగా వచ్చేస్తుంది వెల్లుల్లి మీద ఉన్న పొట్టు. చూసారు కదా నేను ఎంత ఈజీగా తీస్తున్నానో, చూడండి చాలా ఈజీగా వచ్చేస్తుంది కదా. ఇలా వెల్లుల్లి రెప్పలన్నీ కూడా పొట్టు తీసేసుకోవాలి. ఇలా నేను అన్నీ కూడా తీసేసుకొని పెట్టుకుంటాను. తర్వాత మనం అల్లంకున్న పొట్టును కూడా తీసేసేయాలి. ఫస్ట్ అయితే వెల్లుల్లి క్లీన్ చేసుకొని తర్వాత అల్లం కూడా మీకు చూపిస్తాను. వెల్లుల్లి అంతా పొట్టు తీసుకోవటం అయిపోయిందండి. ఇప్పుడు అల్లం కూడా నేను పీల్ ఆఫ్ చేసుకుంటాను. అల్లంని ఇలా స్పూన్తో కానీ లేదంటే ఒక చాకు తీసుకొని కానీ ఇలా మనం పీల్ తీసామంటే ఈజీగా వచ్చేస్తుంది. మనం ఆల్రెడీ అల్లం కాల్చుకున్నాం కనుక పీల్ ఆఫ్ చేయడానికి ఈజీగా వచ్చేస్తుంది. మొత్తం పీల్ ఆఫ్ చేసుకున్న తర్వాత మరొకసారి వాటర్లో నీట్గా కడిగేసుకోవాలి. ఇలా కడుక్కున్న అల్లము, వెల్లుల్లి పక్కన పెట్టుకొని అల్లం అంతా కూడా మనం ముక్కలుగా కట్ చేసుకోవాలి.
ముక్కలకు కట్ చేసుకున్న అల్లము వెల్లుల్లి రెండు కూడా ఒక చిన్న మిక్సీ జార్లోకి వేసుకొని మొత్తం కూడా మంచిగా పేస్ట్ చేసుకోవాలండి. నేనైతే ఇక్కడ అల్లము వెల్లుల్లి రెండు కూడా మిక్సీ జార్లోకి వేసుకొని పేస్ట్ చేసేసాను. చూడండి, మంచిగా మనం అల్లం వెల్లుల్లి పేస్ట్ ఎలా అయితే ప్రిపేర్ చేసుకుంటామో అలానే వాటర్ వేయకుండా మనం ఈ పేస్ట్ని ప్రిపేర్ చేసుకోవాలి. తర్వాత స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని ప్యాన్లోకి ఒక స్పూన్ నిండా నెయ్యి వేసుకుంటున్నానండి. ఈరోజు సూప్ నేను నెయ్యితోనే ప్రిపేర్ చేస్తున్నాను. నెయ్యి కొద్దిగా కరిగిన తర్వాత మనం ముందుగా ప్రిపేర్ చేసి పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్ని ఒక పెద్ద స్పూన్తో స్పూన్ నిండా తీసుకొని వేసుకున్నాను. ఇలా అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్న తర్వాత దానిలోకి కొద్దిగా పసుపును కూడా యాడ్ చేసుకుంటున్నాను. పసుపు కూడా మనకి హెల్త్కి చాలా మంచిది కదా. ఇందులో కూడా యాంటీ ఫంగల్, యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ ఉంటాయి కనుక మనం పసుపును కూడా యాడ్ చేసుకుంటున్నాము ఈరోజు. ఈ అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు కూడా మంచిగా వేయించుకోవాలి. చూడండి, ఈ అల్లం వెల్లుల్లి పేస్ట్ నుంచి నెయ్యి అయితే డివైడ్ అయిపోయింది కదా. ఇప్పుడు దీనిలోకి నేను వాటర్ని యాడ్ చేసుకుంటున్నాను. 3 గ్లాసులతో నేను పెద్ద గ్లాసులతో వాటర్ని యాడ్ చేసుకుంటున్నాను. ముగ్గురికి ఈరోజు నేను సూప్ని ప్రిపేర్ చేసుకుంటున్నాను. ఇలా వాటర్ యాడ్ చేసుకున్న తర్వాత వాటర్ కొద్దిసేపు మరగనివ్వాలి. వాటర్ మరిగేలోపు మనం ప్రిపేర్ చేసుకున్న అల్లం వెల్లుల్లి పేస్ట్ ఇంకా ఉంది కదా, అది నేను బాక్స్లో తీసుకొని ఇది ఫ్రిడ్జ్లో పెట్టేసుకుంటానండి. మళ్ళీ నెక్స్ట్ టైం ప్రిపేర్ చేసుకోవడానికి ఉంటుంది కదా, మనం ఇలా ఎక్కువ క్వాంటిటీలో ప్రిపేర్ చేసుకొని ఫ్రిడ్జ్లో 15 డేస్ వరకు మనం దీన్ని స్టోర్ చేసుకోవచ్చు. ఇది నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటాను. చూడండి, ఈలోపు మనకి వాటర్ కూడా మరిగిపోతున్నాయి కదా. ఇలా మరుగుతున్న వాటర్ని స్టవ్ మీద నుంచి పక్కకు తీసేస్తున్నాను. పక్కకు తీసేసాక ఒక సాస్ ప్యాన్ని స్టవ్ మీద పెట్టుకున్న తర్వాత మనం దీనిని ఫిల్టర్ చేసుకోవాలన్నమాట. మనకి ఏదైతే వాటర్ మరిగిందో అల్లం వెల్లుల్లి వాటర్ అదంతా కూడా నేను స్ట్రెయిన్ చేసుకుంటున్నాను. మీకు కావాలంటే అలానే ప్రిపేర్ చేసుకొని అలానే సూప్ని తాగొచ్చు. కాకపోతే ఈ అల్లం వెల్లుల్లి పేస్ట్ మధ్యలో నోటికి తగులుతూ ఉంటే కొంచెం పిల్లలైతే అసలు తాగలేరు కదా, కొంచెం డిస్టర్బెన్స్గానే ఉంటుంది. అందుకే నేను ఇది స్ట్రైన్ చేసుకుంటున్నాను. ఆల్రెడీ మనకి దానిలో ఉన్న ప్రాపర్టీస్ అన్నీ కూడా మనకి వాటర్లో వచ్చేసాయి కనుక మనకి ఆ వేస్ట్ అంతా కూడా అవసరం లేదు. దీనిలోకి నేను కొద్దిగా పింక్ సాల్ట్ని యాడ్ చేసుకుంటున్నాను. టేస్ట్ కోసం మీరు నార్మల్ సాల్ట్ని కూడా యాడ్ చేసుకోవచ్చు. అలానే కొద్దిగా నల్ల మిరియాల పొడిని కూడా ఈ వాటర్లోకి వేసుకుంటున్నాను. ఇది కాస్త మరగనివ్వాలి. చూడండి, మనం తీసుకున్న వాటర్ కాస్త క్వాంటిటీ అయితే తగ్గింది. ఇలా సూప్ మరుగుతూ ఉండగా ఒకసారి మనం టేస్ట్ కూడా చెక్ చేసుకున్నామంటే ఇంకా మనకి ఏమైనా కావాలి అంటే సాల్ట్ కానీ పెప్పర్ కానీ ఏమైనా కావాలన్నా కూడా యాడ్ చేసుకోవచ్చు. ఇలా సూప్ మరుగుతున్నప్పుడు మనకి సూప్ కన్సిస్టెన్సీ కోసము నేను ఇక్కడ కార్న్ఫ్లోర్ని యాడ్ చేసుకుంటున్నాను. కొద్దిగా కార్న్ఫ్లోర్ తీసుకొని దానిలోకి వాటర్ మిక్స్ చేసుకొని ఈ కార్న్ఫ్లోర్ మిక్చర్ని నేను సూప్లోకి యాడ్ చేసేసుకుంటున్నాను. అల్లం వెల్లుల్లి వాటర్ మనకి పల్చగా ఉన్నాయి కదా, ఈ కార్న్ఫ్లోర్ని యాడ్ చేసుకోవడం వల్ల కన్సిస్టెన్సీ అనేది కాస్త చిక్కగా అవుతుంది. అంటే మనకి సూప్ కన్సిస్టెన్సీ వస్తుందన్నమాట. కార్న్ఫ్లోర్ యాడ్ చేసుకున్న తర్వాత సిమ్లో పెట్టుకొని ఒక 5 నిమిషాల పాటు సూప్ని మరిగించాలి. ఇలా 5 నిమిషాల పాటు మరిగించామంటే మనకి సూప్ అనేది రెడీ అయిపోయినట్టే. స్టవ్ కూడా ఆఫ్ చేసేసాను. చూడండి, కన్సిస్టెన్సీ మంచిగా చిక్కగా ఉంది కదా సూప్ కన్సిస్టెన్సీ. ఇక మనకి సూప్ రెడీ అయిపోయింది కదా, ఇక సర్వ్ చేసుకోవడమేనండి. నేనైతే ఇక్కడ సర్వ్ చేసేస్తున్నాను. ముగ్గురికి నేను సూప్ని ప్రిపేర్ చేసుకున్నామని చెప్పాను కదా, నేను ఇక్కడ ఆల్రెడీ సర్వ్ చేస్తున్నాను. సర్వింగ్ కూడా నేను మీకు 2 విధాలుగా చూపిస్తానండి. పిల్లలకి ఒక విధంగా, పెద్దవాళ్ళకి ఒక విధంగా. నేనైతే ఇక్కడ మా బాబుకి కొద్దిగా పాలని యాడ్ చేస్తున్నాను. ఎందుకంటే కొద్దిగా ఈ సూప్ ఘాటుగానే ఉంటుంది. ఆ ఘాటు తగ్గడానికి నేను ఇక్కడ పాలను యాడ్ చేశాను మా బాబు కోసం. అలానే మేము తాగడానికి దీనిలోకి కాస్త లెమన్ పిండుకుంటున్నాను. ఆ ఘాటుకి ఈ పులుపుకి టేస్ట్ అయితే చాలా బాగుంటుంది. ఇలా లెమన్ పిండుకొని మంచిగా లెమన్ జ్యూస్ అంతా కూడా సూప్లో కలిసిపోయే విధంగా ఒకసారి కలిపేసుకొని సూప్ని మనము సర్వ్ చేసుకోవడమేనండి. ఇలా వేడిగా ఈ సూప్ని తాగామంటే చాలా చాలా బాగుంటుంది. త్రోట్ అయితే చాలా ఫ్రీగా అయిపోతుంది. మీకు ఈ జింజర్ గార్లిక్ సూప్ యొక్క ప్రయోజనాలన్నీ కూడా వీడియో స్టార్టింగ్లో చెప్పాను కదా, ఆ ప్రయోజనాలన్నీ కూడా మీరు పొందొచ్చు ఈ సూప్ని తాగారంటే. చాలా టేస్ట్ కూడా చాలా బాగుంటుంది. ఇలా పాలు వేసిన బౌల్లో కూడా ఈ పాలంతా కూడా నేను మంచిగా మిక్స్ చేసేసాను. పాలు కాకపోయినా కూడా మీరు ఫ్రెష్ క్రీమ్ ఉంటే ఫ్రెష్ క్రీమ్ని కూడా మీరు పాలకు బదులుగా యాడ్ చేసి పిల్లలకి ఈ సూప్ని తాగించవచ్చు. మెయిన్ ఈ వింటర్ సీజన్లో ఈ సూప్ తాగడం మనకి చాలా చాలా అవసరం అండి.
కనీసం వారానికి ఒకసారైనా ఈ జింజర్ గార్లిక్ సూప్ని ప్రిపేర్ చేసుకొని వేడివేడిగా సూప్ని ఎంజాయ్ చేయండి. చూశారు కదా, జింజర్ గార్లిక్ సూప్ని మనం ఎంత ఈజీగా ప్రిపేర్ చేసుకోవచ్చో. మరి ఈ సూప్ని ప్రిపేర్ చేసుకొని మీరు కూడా ఎంజాయ్ చేసి టేస్ట్ ఎలా ఉందో కామెంట్ సెక్షన్లో నాకు కామెంట్ చేయండి. వీడియోని లైక్ చేయడం అస్సలు మర్చిపోవద్దు, షేర్ చేయండి, అలానే మన ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. కీప్ స్మైలింగ్ అండ్ బీ హెల్దీ. ఎప్పుడు ఇలా మంచి మంచి రెసిపీస్ చేసుకుంటూ హెల్దీగా ఉండండి.